봉줄 입구. 차가 여기까지 꽉 차네요. 여기가 원래 봉주르 본터인데 네네네. 저쪽은 이제 현대 스타일이고 네. 여기는 이제 옛날 좀 시골 버전 그 향수를 느낄 수 있는 그런 분위기로 여기 보니까 네. 이제 손님들이 이렇게 텐트 하나 빌려가지고 자기가 셀프로 고기 사다가 자기들이 여기서 구워서 먹고 그리고 여기에 하이라이트죠. 사실 이 바비큐 이렇게 이 장작 모닥불 화로. 놓고 모닥불 비워놓고 그런 앉아서 근데 정말 여기가 뭐 강남 쪽 서울하고 불과 몇 분 떨어지지도 않는데 이 여기서 이런 불멍을 할 수 있고 장작 타는 냄새를 맡으니까 기분이 좀 확실히 다른 것 같아요. 색다르고. 그렇죠. 고구마를 구워 먹으면 여기서 먹는 고구마 진짜 맛있는 고구마지. 그렇죠. 직접 그 장작 불에 하는 거하고 그냥 집에서 오븐에 구운 거하고 다르죠. 아 완전 다르죠. 네, 다르죠. 자 이제 고구마 고구마 맞는데 하나. 고구마 여기다 넣어야 되겠죠? 옛날 생각하면서 네, 그래요. 여기다가 이렇게 넣고 거기다가 제가 내 놓을까요? 것도 안 넣어줘봐. 이렇게 안에다 집어넣고 이렇게 넣고 고구마를. 네. 이 사람 언제 고구마 구워봤어요? 많이 구워봤지요. 이렇게 하면은 제대로 된 거야. 한 20분 정도 있어야 되겠네니까 안에는 제대로 된 요리 거야. 이거 진짜 봉주루에 와서 이건 하고 가야 돼. 아 이건 뭐야? 이게 마시멜로인데. 마시멜로네. 네, 요것도 완전히 이렇게. 이제 미국의 맞아요. 예. 전통이지. 이거 뭐 많이들 구워 먹더라고. 그렇지. 이제 한번 구워 먹읍시다. 네네. 어. 하는 것 같은데요? 요걸로 다시. 예. 예. 살짝 올려서 이렇게 빙글빙글 여기 이쪽에서 멀리서 예, 멀리서. 멀리서 하셔야 예, 돼요. 이 정도. 예. 네. 아, 노릇노릇해진다. 아, 이거 맛있게 생겼네 진짜. 크리스마스 분위기 나는 거죠. 크리스마스 때 이렇게 나 솔직히 마시멜로 이거 참 오랜만에 구워 먹네. 네. 어린애들 좋아하는 맛인데 맞아요. 뭐 우리도 어린애로 돌아간 것 그렇지. 사실 이런 경험을 할 수 있는 게 서울 근교에 없는 걸로 저는 알고 있거든요. 유일하게 그렇지. 공주로에서 이렇게 이건 경험할 수 있는. 모닥불에 낭만 달콤한 마시멜로의 부드러운 맛. 이거 하면서 또 옛날 얘기도 하고 뭐 지나간 그렇지. 뭐 응? 고구마가 익었나. 그렇지. 그래. 한번 확인해 볼까요, 사장님? 아직은 시간 좀 고구마, 있어야 돼. 고구마가 지금 하면은 이 사람이 책임지는 거죠. 그럼요. 자 이제 자, 한번, 이거 열어봅시다. 이거 한번 개방해 봅시다. 이거- 이제 아니 벌써 아유. 약간 맛있는 지금 냄새가. 냄새 좀 나죠? 네. 아, 이 까맣게 된 거 밑에는 아니야? 잠깐만요. 아니 괜찮아요. 그거는 그래서 빼면 되니까. 와, 김이 모락모락 나네요. 뭐라죠? 자, 이거 봐. 이야, 이거 진짜 이거 와, 이게말로 장작불에다 구운 오리지널 고구마지. 자, 이거 뭐 고구마 짠. 그때는 좀 이거 뭐 고구마 기가 막히냐? 너무 잘 익었습니다. 와, 잘 익었고 막 녹네요. 그래. 아, 이게 괜찮아. 이거 한번 먹어봐, 좀. 어때? 맛이 최고지. 사장님 저도 좀 진짜. 먹어보고 싶은데. 넌안 주고 싶은데. 이거 내가 다르네. 아, 차별하세요, 왜? 한번 달라고 그러니까. 아, 그래요. 예, 좀만. 예. 너무 많이 먹지 마. 아, 감사합니다. 예. 야, 별로 기분 안 좋아. 이렇게 많이 먹으면 돼. 이거. 조금 먹었어요. 아, 또. 진짜 이거 짜증나네, 진짜. 이거. 아, 믿을 사람이 진짜 없어. 추운 날에 이게 끝내주죠. 확실히 약간 이렇게 추운 날에 먹어야 좀 더 맛있는 것 같아요. 네. 짠. 짠. 야, 여기는 이제 개별적인 개빈처럼 뭐 텐트처럼 만들었는데 하나씩 이렇게 빌려서 본인들이 가져온 것을 여기도 구워 먹는 것입니다. 여기 안에 한번 들어가 볼까요? 안녕하세요. 반갑습니다. 네, 감사합니다. 안녕하세요. 반갑습니다. 어디서 오셨어요?
여기 강조예요. 아 그래요? 네, 네. 그거 안 먹은 건데 좀 한 점 아이고 드셔보세요. 여러분을 드셔야 되는데. 아니에요. 드세요. 같이 아유 그래서 고맙습니다. 잡수면 맛있어요. 좀 역시 드셔보세요. 게이 칼처의 따뜻한 정. 네. 여러분들 이렇게 자주 이런 모임 하세요? 아주 1년에 한 번 서너 번 이렇게 하는 것 같아요. 이렇게 누리는 공간이 있어요. 네네네. 거기서 모여서 이렇게 또 해먹고 그래요. 네, 버섯도 있고 양파도 있고. 아 이게 준비하고 오신 거예요? 아니면 아니요, 여기서? 여기서 다 아 여기 탔어. 원래는 여기 커피 한 잔으로 왔는데 예, 예. 너무 좋은 거예요. 걸어갔다 산책 가고 와서 예, 고기가 있길래 예, 예. 그냥 고기 맛이 땡겼어요? 한 잔. 바베큐를 즐겨보려고. 또 고기 먹으니까 또 이거 땡기죠? 그럼요. 한국인은 소주. 예, 이참에 가자. 오. 여기 그 처갓집이 참 낭만적이에요. 옛날 초가집 그대로죠. 그렇죠. 천장도 낮고. 옛날엔 그 제비도 막 이쪽에 네. 제비집도 짓고 아 제비집이 있었어요? 했었죠. 예. 간혹이 멋있네요. 이게 정말 너무 멋있네요. 떨어졌어요. 좋네. 마당도 넓고. 여기는 옛날로 치면은 정말 어마어마한 부잣집 아닐까요? 여기는. 여기는 이제 또 다른 세상 같아요. 여기 이제 강이 이제 내려다 보이고. 여기서 이제 그 그렇죠. 간혹에 그 담이 항상 이렇게 그 주변 환경을 잘 보이게끔 높이를 조절돼 있잖아요. 안에서 봤을 때 낮게, 밖에서는 좀 높더라도. 네. 여기 한번 들어가 볼까요? 예, 한번 보시죠. 아이고. 그러면 앞으로 이것도 그러면 사람들이 구경할 수 있는 건가요? 앞으로 그 전시 공간, 문화 공간으로 네네. 쓸 겁니다. 정말 좋다. 멋있어 보네. 여기서 딱 보면 이게 뷰가 아주 멋있죠. 북한강 뷰가. 예, 그림이 진짜 기가 막히네요. 진짜 너무 멋있다. 거기 산세와 이 나무들이 이렇게 잘 어울리네요. 이야. beautiful. 이게 다양한 공간들이 한 카페에 있다는 것은 여기밖에 없어요, 대한민국에. 그죠? 그러니까 현대 버전, 예. 초시골 버전, 예. 옛날 그 한옥의 어떤 버전 문화적 이 세 가지가 버전? 있는 거지. 그러네요. 진짜 우리가 이 모던한 카페, 그다음에 장작불 있는 셀프 바비큐, 그다음에 여기 전통 문화의 어떤 그런 공간. 앞으로 이제 이쪽이 전체가 아우러지면 이게 하나의 조그만 테마파크가 되는 거지. 네. 이게 우리 봉주로 투어 하시느라고 수고 많이 했고 우리 은암 씨도 오늘 모처럼 만나가지고 너무 반가웠어. 저 영광이죠. 오늘. 오늘 연말 분위기를 열심히 느끼고 그리고 또 못 보던 장소까지 이렇게 자세히 알게 돼가지고 네, 되게 좋은 투어였던 것 같아요. 크리스마스 얼마 안 남았는데 여러분들 메리 크리스마스. 네. 다 같이 메리 크리스. 다시 한번 이참에 K-컬처 메리 크리스마스.